เจ้า วันนี้เฮาจะมาทำเมนูง่ายๆ เลยนะเจ้า ส่วนผสมบ่นักเลยเจ้า ก่อนอื่นเฮาก็ไปคั่วจิ๊นนะเจ้า ใส่หอมขาวหื้อหอมนะเจ้า คั่วหื้อหอมเจ้า แล้วก็ใส่จิ๊นโวลงไปเจ้า คั่วหื้อจิ๊นโวสุกนะเจ้า มาลุ้นกั๋นเจ้า ว่าเฮาจะทำอะหยังนะเจ้า วันนี้ผัดใส่อะหยังเจ้า ผัดจิ๊นโวใส่อะหยังนะเจ้า จะบอกกั๋นเลยว่าเจ้า เป๋นผักง่ายๆ เจ้า กิ๋นแล้ว คนใหญ่ก็กิ๋นได้ คนละอ่อนก็กิ๋นได้เนาะเจ้า กิ๋นกับข้าวหุงข้าวนึ่งเจ้า เปิ้นขนาดเลยเจ้า จากนั้นคั่วจิ๊นหื้อหอมหื้อสุกเลยเนาะเจ้า ปรุงรสด้วยซีอิ๊วขาวเจ้า แล้วก็เต้าเจี้ยวหื้อหน้อยเจ้า จากนั้นก็ค่อยคนหื้อเข้ากั๋นเจ้า ใจ๊ไฟก๋างๆ เนาะเจ้า บ่ต้องแฮงล้ำ แล้วก็บ่ต้องอ่อนล้ำเนาะเจ้า เริ่มหอมมาเลยแล้วเจ้า พอเริ่มได้ตี้เนาะเจ้า เฮาก็จะใส่ผักลงไปเลยเจ้า นี่เจ้า ผักของเฮาเจ้า วันนี้เฮาจะผัดผักบุ้งเจ้า ผัดผักบุ้งใส่หมูสับเจ้า ผักบุ้งเฮาก็ปลูกคนเดียวเนาะเจ้า ปลอดสารพิษเจ้า ปลูกคนเดียวตี้หน้าบ้านนี่เจ้า ใหญ่แล้วเจ้า เลยเก็บมากิ๋นแล้วเจ้า เก็บมากิ๋นหลายรอบแล้วเจ้า ช่วงนี้ฝนตกเจ้า ผักบุ้งออกดีออกงามเลยเจ้า จากนั้นก็คนหื้อเข้ากั๋นเจ้า หื้อผักบุ้งกับจิ๊นหื้อเข้ากั๋นเลยนะเจ้า เฮาจะใจ๊ ระหว่างตี้เฮาใส่ผักบุ้งลงไปเนาะเจ้า เฮาจะใจ๊ไฟแฮงเนาะเจ้า เพื่อจะหื้อผักบุ้งมันกรอบ เฮาจะเอาก้านมันกรอบหน้อยเนาะเจ้า นี่เริ่มจะได้แล้วเนาะเจ้า เฮาก็ปรุงรสเจ้า โดยชูรส รสดีเจ้า น้ำป๋าหยังก็ใส่ไปเนาะเจ้า บางคนถ้าบ่มักเต้าเจี้ยวก็บ่ใส่ก็ได้นะเจ้า แต่เฮาชอบกิ๋นนะเจ้า เฮาก็จะใส่เต้าเจี้ยวไปหื้อหน้อยเจ้า ปรุงรสคนหื้อเข้ากั๋นแล้วก็ปิดไฟได้เลยเจ้า เสร็จแล้วเจ้า ผัดผักบุ้งเจ้า เมนูง่ายๆ เลยเจ้า เมนูบ้านๆ เจ้า วันนี้บ่ได้ออกไปนอกบ้านเลยเจ้า เก็บต๋ามหมู่บ้านกิ๋นนะเจ้า มาเจ้า มากิ๋นตวยกั๋นเนาะเจ้า ผักบุ้งกรอบๆ เลยเนาะเจ้า ผักบุ้งก่ำลังดีเลยเจ้า งามๆ เลยเจ้า หอมๆ เลยเจ้า เก็บมากิ๋นเจ้า สดๆ เนาะเจ้า เก็บมาแล้วก็ผัดเลยเจ้า จะลำขนาดเจ้า บ่ค้างคืนบ่หยังเลยเนาะเจ้า แบบอี้ลำเลยเจ้า เตรียมข้าวรอไว้แล้วเจ้า มากิ๋นตวยกั๋นเนาะเจ้า ฝากกดไลก์ กดแชร์ กดติดต๋ามคลิปของเฮาตวยเนาะเจ้า คลิปนี้แล้วก็คลิปต่อๆ ไปตวยเนาะเจ้า ขอบคุณเจ้า